މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، އިހަވަންދޫ ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު އާރިފް، ނެދުންގެ، ހ އަ އިހަވަންދޫ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ނަޞީރު، ރަންމެދުގެ، ހ އަ އިހަވަންދޫ. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 އިހަވަންދޫ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްއިން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށް ގެނެސްދިނުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބާކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބާކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމަ އެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުވެދިނުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ ވެސް މި ބަހުސްގެ މައިގަނޑު މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި މިއަދުގެ މި ބަހުސްގަ ކެންޑިޑޭޓަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އިހަވަންދޫ ދާއިރާއަށް ދެ ކެންޑިޑޭޓަކު ވާދަކުރައްވާ، ޕީއެސްއެމްގެ ދައުވަތު ގަބޫލުކުރައްވާ ވަޑައިގެންފަވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1. ކެންޑިޑޭޓް ނަމްބަރު 2 މިވަގުތު މާލޭގަ ނޫޅުއްވާތީ މި ބަހުސްގަ ބައިވެރިވަޑައެއް ނުގަންނަވާ. ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުން ދަންނަވާލަދޭނަން. މި ބަހުސް ކުރިއަށް ދާނީ ދެ ބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތުގެ އިތުރުން ތިން ސުވާލު ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުޞަތެއްގަ ވެސް ކެންޑިޑޭޓަށް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓް. ދެވަނަ ބުރުގަ ވެސް އަޅުން ދަންނަވާލާނީ ތިން ސުވާލު. މި ތިން ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވަން ފުރުޞަތެއް އަރުވާނަން. އެ ފުރުޞަތުގަ ދޮޅު މިނިޓް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުން ދާ ގޮތް ކެންޑިޑޭޓްގެ ކުރިފުޅު މަތީގަވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީންގަ ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލަޔަށް ބަދަލުވާނެ. ވަގުތު ހަމަވުމުން މައިކްގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ ތައާރަފްވުމުގެ ފުރުޞަތު އަޅުން ކެންޑިޑޭޓަށް އަރުވާނަން. ތައާރަފްވެ ވަޑައިގަތުމަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓްގެ ވަގުތުކޮޅެއް. ސުވާލު ދަންނަވާލާނަން. ތިޔަ ކެންޑިޑޭޓްގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ، އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. بسم الله الرحمن الرحيم، والصلاة والسلام على أشرف المرسلين سيدنا محمد وآله وصحبه وسلم. އިހަވަންދޫ މާރަންދޫ މޮޅަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑަކީ ހއ އިހަވަންދޫ ނެދުންގޭ މުޙައްމަދު ޢާރިފް. އަޅުގަނޑު ބައްޕަޔަކީ ހއ އިހަވަންދޫ ކުނޑަހަސަނުގެ ޢަބްދުއްރަޝީދު. އަޅުގަނޑު މަންމަޔަކީ ހއ އިހަވަންދޫ ބަނގޯ ޢާބިދާ ޢަބްދުލް ކަރީމް. އަޅުގަނޑު ތަޢުލީމް ޙާޞިލުކުރީ ހއ އިހަވަންދޫ މަދަރުސާއިންނާ މާލޭ އީޕީއެސް ސްކޫލުން އަދި ކުލީ ކޮލެޖުން. އެއަށްފަހު އަޅުގަނޑު ސިފައިންގޭގަ އަދި ކޯޕަރޭޓް ސެކްޓާގަ އަދި ދައުލަތުގެ އެކި މަގާމުތައް، ސިޔާސީ މަގާމުތައް ވެސް އަދާކޮށްފަވާނެ. މި ޕޯޑިއަމާ ހިސާބަށް އަޅުގަނޑު އައިސް މިހުރީ ސިޔާސީ އެކި މަސައްކަތްކޮށް، ސަރުކާރުގެ އެކި ލެވެލްގަ މަސައްކަތްކޮށް އެ ތަޖުރިބާއާއެކު. ކީއްވެތޯ އަޅުގަނޑު ހާއްސަވާންވީ؟ އަޅުގަނޑު ހިޔާރުކުރަންވީ އަމިއްލަ މަންފާއާ މަސްލަހަތު އިސްކޮށް ދާއިރާ މަތިން ހަނދާން ނައްތާލާނެ މީހަކަށް ނުވާތީ. އަޅުގަނޑު ހިޔާރުކުރަންވީ ދޮގު ވައުދުތައްވެ އޮޅުވާލާ މީހަކަށް ނުވާނެތީ. އަޅުގަނޑު ހިޔާރުކުރަންވީ އަޅުގަނޑު މަޖިލީހަށް ކުރިމަތިލައިގެން މިހުރީ ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ތައާރަފްވެ ވަޑައިގަތުމުގެ ބައި ނިމުނީ. ދެން އޮންނާނީ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. ފުރަތަމަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 އިހަވަންދޫ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަދި ދެން މިއޮތީ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބުރުގަ އަޅުން ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުން ދަންނަވާލާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކެންޑިޑޭޓަށް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. ފުރަތަމަ ސުވާލު. ތިޔަ ކެންޑިޑޭޓު ގެންގުޅުއްވާ މި ދާއިރާގެ ތަޞައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަޞައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ދާއިރާގެ ތިން ރަށަކީ ވެސް އުފާވެރި، ދިރުންހުރި ރައްޔިތުން ދިރިއުޅޭ ރަށަކަށް ވުން އެ އަޅުގަނޑުގެ އެންމެ މުހިއްމު އެއް ތަޞައްވަރު. ވެށީގެ މާހައުލަކީ ރައްކާތެރި، ހެދިބޮޑުވުމަށް ފަސޭހަ ރައްޔިތަކު ދިރިއުޅޭ މާހައުލަކަށް ވުން އެއީ އަޅުގަނޑުގެ ތަޞައްވަރެއް. ހާއްސަކޮށް މަސްތުވާތަކެތީގެ ނުރައްކަލުން ދަރިން ސަލާމަތްވާނެ ކަމުގެ ޔަގީންކަން އާއިލާތަކަށް ލިބިގެންވާ މާހައުލަކަށް ވުން އެއީ އަޅުގަނޑުގެ ތަޞައްވަރެއް. ރަށުގެ ކުރިއެރުމަށް އެންމެ މުހިއްމު އެއްކަމަކީ ރަށުން އުފެދޭ ވަޒީފާ. އެ ވަޒީފާގެ ސަބަބުން މައިންބަފައިންނާ އަނބިދަރިން ގާތު ދިރިއުޅުމުގެ އުފާ ލިބި، އުފާވެރި އާއިލާއެއް ބިނާވެގެން ދާނެ. އެއީ އަޅުގަނޑުގެ ތަޞައްވަރެއް. އެ އުފާވެރިކަން ގެނެސްދޭނީ ރަށުގައި އިތުރަށް ވަޒީފާ އުފެދިގެން. އެގޮތުން އިހަވަންދޫގައި ގާއިމުކުރަން ފަށާފައިވާ ހޮސްޕިޓަލާ، މަސް ފެކްޓްރީއާ، ބޯޓު ޔާޑުގެ ހިދުމަތް އަވަހަށް ފެށިގެން ދިޔުމަކީ އިހަވަންދޫއަށް މިދެންނެވި ކަންކަން ހާސިލުވެގެންދާނެ އެންމެ މުހިންމު ކަންތައް. ހަމަ މީގެ އިތުރަށް މޮޅަދޫ މާރަންދޫގައި ފަށާފައި ހުރި ނަރުދަމާގެ މަސައްކަތާ، ފެނުގެ މަސައްކަތާ އަދި އޭގެ އިތުރު މޮޅަދޫ މާރަންދޫގެ ހެލްތު ދާއިރާއާ ސްކޫލުގެ ދާއިރާ މިހާރު ފެށިފައިވާ މަސައްކަތްތައް ފަށައި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ދެވަނަ ސުވާލު ދަންނަވާލާނަން. މަޖިލިހަށް ހުށަހެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަޖިލީހަށް ވަންނަ މެމްބަރަކީ އެ މެމްބަރެއްގެ އަމިއްލަ ވިސްނުން މަޖިލީހުގަ އެއްގޮތަކަށް ވެސް ބޭނުންކޮށްގެން ވާނެ ބޭފުޅެއް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަޖިލީހުގަ އަޅުގަނޑު ދައްކާ ހުރިހާ ވާހަކައެއް ވެސް ވާންޖެހެނީ ދާއިރާގެ މީހުންގެ ވިންދާ، ދާއިރާ މީހުންގެ ޝުޢޫރާ، ދާއިރާ މީހުން ބޭނުންވާ ގޮތަށް ދެކެވޭ ވާހަކައެކޭ. އެގޮތުން އަޅުގަނޑު މަޖިލީހުގަ މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑަށް އެ ހިޔާލާ އެ ވިސްނުން ރައްޔިތުންނާ ހިސާބުން ގެނައުމަށްޓަކާ އަޅުގަނޑު ޕްލެޓްފޯމެއް ގާއިމް ކުރާނަން. މި ޕްލެޓްފޯމަށް އެކްސެސް ވެވޭނީ ދާއިރާގެ މެމްބަރުންނަށް އެކަނި. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަޖިލީހު ކޮމިޓީގަ ވިޔަސް، މަޖިލީހު ފްލޯގަ ވިޔަސް ދައްކާ ކޮންމެ ވާހަކަޔަކީ ދާއިރާގެ މެމްބަރުންގެ ވިސްނުމާ އެއްގޮތަކަށް ދައްކާ ވާހަކަޔަކަށް ވުން އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އަމިއްލަ ވިސްނުމުގަ އަޅުގަނޑުގެ ޒާތީ އެހެން ބޭނުމެއްގެ މަޖިލީހުގެ އެއްވެސް މަސައްކަތެއް ނުކުރާނެ ކަމަށް ޔަގީންކަން އަރުވަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު ދަންނަވާލާނަން. ސިޔާސީ ވާދަވެރިކަމުގަ މަޖިލީހުގެ މަސައްކަތަށް ސަމާލުކަން ދިނުމަށްވުރެ މެމްބަރުން ނިސްބަތްވާ ޕާޓީތަކާ ސިޔާސީ ޒުވާބުގަ ވަގުތު ނަގާލާ ކަމަށް ގިނަ ބަޔަކު ދެކޭ. މިކަން ހައްލުކުރަން ތިޔަ ކެންޑިޑޭޓް ކުރައްވާނެ ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ސިޔާސީ ކަންކަމުގަ އަޅުމެން މަޖިލިސް ތެރޭގަ ވެސް އަދި ޕާޓީގަ ވެސް އިސްކުރަންވާނީ އެ ދާއިރާގެ މެމްބަރު އިސްކުރަންވާނީ އެ ދާއިރާގެ ވިސްނުން. ދާއިރާ ކަންކަމުގަ ޕާޓީ ތެރެއިން ވެސް އަދި މަޖިލިސް ތެރެއިން ވެސް ދާއިރާޔަށް ހެޔޮގޮތް ހޯދާދޭން މަސައްކަތް ކުރެވެން ވާނެ. ޕާޓީގެ ވިސްނުން އެއް ވިސްނުމަކަށް ވާއިރުގަ ދާއިރާގެ މަސްލަހަތު އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ގެނެވޭނީ ކޮން ގޮތެއްތޯ ބަލާ އެ ޒުވާބަކަށް ވިޔަސް އަދި އެއީ ލަފަޔަކަށް ވިޔަސް އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަޅުގަނޑުގެ ދާއިރާގެ މަސްލަހަތު އެންމެ ބޮޑަށް ހިމަނާގެން ޕާޓީގެ ވިސްނުން ވެސް އޭގެ ތެރޭގަ ހިމަނާގެން ކުރިއަށް ގެންދިޔުމަށްޓަކާ. މަޖިލީހުގަ ޕާޓީގެ ވިސްނުމަށް ހަމައެކަނި ނޫނީ އަޅުގަނޑުގެ އަމިއްލަ ޒާތީ ބޭނުމެއްގަ ހަމައެކަނި މަސައްކަތް ކުރުމަކީ އެއީ އަޅުގަނޑަށް ދާއިރާގެ ރައްޔިތުންނަށް ވެވޭ އިހުމާލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު މަޖިލީހަށް ފޮނުވަނީ ދާއިރާގެ ހުރިހާ މެމްބަރުން ވަރަށް ބޮޑު އުއްމީދަކާއެކު. އިރާދަކުރެއްވިއްޔާ ބޭކާރު ކަންކަމުގަ އަޅުގަނޑު ވަގުތު ނަގައެއް ނުދާނަން. ކުރާ ކޮންމެ ކަމަކީ ދާއިރާގެ މެމްބަރުންނާ ދާއިރާގެ ރައްޔިތުންގެ ހައްގުގަ ކުރާ މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ހަދާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ދަންނަވާ ނިމުނީ. ދެން މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 އިހަވަންދޫ ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރުގެ ސުވާލުތައް. ދެވަނަ ބުރުގަވެސް އަޅުން ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުން ދަންނަވާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކެންޑިޑޭޓަށް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނިޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. މި ބުރުގަ ސުވާލުތައް އަޅުން ނަގާނީ އަޅުން ކައިރީގަ ބެހެއްޓިފަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހިރީ ކެންޑިޑޭޓުންނާ ސުވާލު ކުރުމަށް ބޭނުންވާ އާއްމު ރައްޔިތުންނަށް އަޅުމެން ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ފޮނުއްވި ސުވާލުތައް. ފުރަތަމަ ސުވާލު އަޅުން ނަގާނަން. ފުރަތަމަ ސުވާލަކީ، މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމަށް އެތައް ފިޔަވަޅެއް އެޅިފަވޭ، އެތައް ގާނޫނެއް ހެދިފަވޭ، އެތައް ހޭދައެއް ދައުލަތުން މިކަމަށް ކުރޭ. އެހެންނަމަވެސް، މިއިން ކަމަކުން މި މައްސަލައިން ހައްލެއް ލިބުމާ ގާތަށްވެސް ކުރިއެރުމެއް ނުލިބޭ ކަމަށް ގިނަ ބަޔަކު ބުނޭ. މިކަން ހައްލުކުރަން ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން ކުރެވިދާނެ ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. މަސްތުވާތަކެތި މައްސަލަޔަކީ އަޅުމެން ގައުމުގެ ކުރިއެރުމަށްވެސް، އަޅުމެންގެ ރަށުގެ ކުރިއެރުމަށްވެސް، އަޅުމެން އާއިލާތަކުގެ ކުރިއެރުމަށްވެސް އެޅިފައިވާ އެންމެ ބޮޑު ހުރަސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ ރާއްޖޭގަ މިހާރު ބައެއް ފަރާތްތަކުން ވިޔަފާރިއެއް ގޮތުގަ ދެކޭ ކަމެއް. އަޅުގަނޑު އެއްގޮތަކަށްވެސް އެގޮތަށް ގަބޫލެއް ނުކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަޖިލީހުގަ މިކުރާ މަސައްކަތުގަ ކައުންސިލްތަކަށް މަސްތުވާތަކެތި ބޭނުންކުރާ ކަން ކަމަށް ތުހުމަތު ކުރެވޭ ފަރާތްތަކާ މެދު ކައުންސިލްތަކަށް އަމަލު ކުރާނެ ކޮންމެވެސް ބާރުވެރިކަމެއް ފޯރުކޮށްދޭން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ރަށްރަށުގަ މި މަސައްކަތް ކުރާ ފަރާތްތަކަކީ ވަރަށް މިނިވަންކަމާއެކު، ފުލުހުންގެ އަދަދުވެސް މަދުކަމާއެކު، ވަރަށް މިނިވަންކަމާއެކު މި މަސައްކަތް ކުރަމުންދާ ފަރާތްތައް. އެހެންކަމުން ކައުންސިލްތަކަށް ކޮންމެވެސް ރޯލެއް ދީ، ކައުންސިލްތަކުން ކަނޑައަޅާ ފަރާތްތަކަކީ ފުލުހުން ހާއްސަ ސަމާލުކަން ދީގެން ބަލަހައްޓާ ފަރާތްތަކަށް ވެއްޖެނަމަ، ރަށްރަށުގެ ކުދިކުދި ކޮމިއުނިޓީތަކުގަ މި މަސައްކަތް ކުރާ މީހުންނަށް އެ މަސައްކަތް ކުރުމަށް ހުރަހަކަށް ވެގެން ދާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މަޖިލީހުގެ ކުރާ މަސައްކަތު ތެރެއިން ގާނޫނުތަކަށް ގެންނަން ޖެހޭ ބަދަލު ގެނެސްގެން ނަމަވެސް އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ފުރިހަމަ ކުރެވޭތޯ ބަލާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު ނަގާނަން. ދެވަނަ ސުވާލަކީ، ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް މިވަގުތު އޮތީ މަސްހުނި ނިޒާމެއްގެ ގޮތުގަ ކަމަށް ގިނަ ބަޔަކު ދެކޭ. އޭގެ ސަބަބުން ރިޔާސީ ނިޒާމެއްގެ ސިފަ ގެއްލޭ ދަރަޖައަށް މަޖިލީހުގެ ބާރު ގަދަވެ، ސަރުކާރު ހިންގަން ދަތިވާ ހާލަތަށް އަންނަ ކަމަށް ބުނެވޭ. މިކަމާމެދު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އިސްލާހެއް ބޭނުންވޭތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. އަޅުގަނޑު މިކަމުގަ ގަބޫލުކުރާ ގޮތަކީ، ކޮންމެ ކަމެއްގަސް އަޅުމެން މިއިންނަނީ އިހުލާސްތެރިކަން، އިހުލާސްތެރި ނިޔަތް، އިހުލާސްތެރި ވިސްނުން. އަޅުމެން ތެރޭގަ މިހާރު މި ނިޒާމަކީވެސް އަދި އަޅުމެން މިދައްކާ ބަރުލަމާނީ ނިޒާމަކީވެސް އިހުލާސްތެރިކަމާއެކު މަސައްކަތް ކޮށްފިއްޔާ ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގެން ދާނެ ހަމަ ދެ ނިޒާމް. އަޅުމެން މަޖިލީހުން ކުރާ މަސައްކަތަކީ ސަރުކާރު ހުއްޓުވަން ކުރާ މަސައްކަތަށް ވެފަ، ސަރުކާރުން ކުރާ މަސައްކަތަކީ މަޖިލީހުގެ ބާރު ކަނޑުވާލަން ކުރާ މަސައްކަތަށް ވާނަމަ، އެ ހިސާބުން ތާށި ވަނީ ރައްޔިތުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހިމެނޭ މަޖިލީހެއްގަ އަޅުގަނޑު މަސްލަހަތު އޮންނަ ކޮމިޓީއެއްގަ ވިޔަސް އަޅުގަނޑު އިސްކުރާނީ ރައްޔިތުން. ސަރުކާރަށް ދޭންޖެހޭ އެއްބާރުލުން ސަރުކާރަށް ދޭންޖެހޭނެ، މަޖިލީހުން ސަރުކާރުން މަޖިލީހަށް ދޭންވާ އެއްބާރުލުމެއް ސަރުކާރުން މަޖިލީހަށް ދެވޭނެ އިންތިޒާމްތައް އަޅުމެން އުސޫލުތަކުގެ ތެރެއިން، ގާނޫނުތަކުގެ ތެރެއިން ފަހި ކުރާނަން. އެއްވެސް ހާލެއްގަ ރާއްޖޭގެ މި ނިޒާމަކީ އަޅުމެންނަށް ކަމުދާ ނިޒާމެއް ނޫނޭ ބުނެވޭކަށްވެސް ނެތް. އަޅުމެންގެ މައްސަލަ މި އުޅެނީ އަޅުމެން އެ ނިޒާމު ބޭނުންކުރާ ގޮތުގަ، އަމަލުކުރާ ގޮތުގަ. އިރާދަކުރެއްވިޔާ އެކަންކަން އަޅުމެން މަޖިލީސް ތެރެއިން ހައްލުވެގެން ދާނެ. ކުރިއަށް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު އަޅު ނަގާނަން. ތިންވަނަ ސުވާލަކީ، ރާއްޖޭގަ ހުރި ބޮޑެތި ބައެއް މައްސަލަތައް ހައްލުކުރެވޭނެ އެންމެ ފުރިހަމަ ގޮތަކީ، ފުރިހަމަޔަށް އިސްލާމީ ޝަރީއަތް ރާއްޖޭގަ ތަންފީޒު ކުރުން ކަމަށް ގިނަ ބަޔަކު ދެކޭ. އެހެންކަމުން މަޖިލީހުގެ ތެރެއިން މިކަމަށްޓަކާ ކުރައްވާނެ މަސައްކަތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. މި ރާއްޖޭގެ މިހާރު ހެދިފުރި ގާނޫނުތައް ހެދިފުރި ގާނޫނު އަސާސީގެ މައްޗަށް، އެ މައްޗަށް ބިނާވެގެން ވަނީ އިސްލާމީ ޝަރީއާގެ މައްޗަށް. ގާނޫނުތަކުން އަޅުމެންނަށް އެބަ ލިބިދޭ އިސްލާމީ ޝަރީއަތް ގާއިމު ކުރުމުގެ ބާރު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުމެންގެ މިއުޅެނީ ތަންފީޒީ މަރުހަލާގެ މައްސަލަތަކެއް. ހައްދު ކަނޑައެޅިގެންވާ ހުކުމްތައް އަޅުމެންނަށް ހަމަ ޝަރީއަތުން އެބަ ކުރެވޭ. އެ ހުކުމްތައް ތަންފީޒު ނުކުރެވޭ މައްސަލަ މި ދިމާވަނީ ގާނޫނީ ހުސްކަމަކުންތޯ ނޫނީ ހެދިފަ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ދިމާވާ މައްސަލައެއްތޯ މީ އަޅުމެންނަށް ބަހުސް ކުރެވިދާނެ މި ކަމެއް. ދިވެހިރާއްޖެއަކީ އިސްލާމީ ގައުމެއް، 100% މުސްލިމް ގައުމެއް. އަޅުމެންގެ ތެރޭގަ އޮންނަންވާނީ އިސްލާމީ ޝަރީއާ ގާއިމު ކުރެވޭ ގޮތަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިހާރު އޮތީ އެކަން އެގޮތަށް. އުސޫލުތަކުގެ މައްސަލައެއް މިއުޅެނީ ނޫނީ ވެރިކަމަށް އަންނަ ފަރާތްތަކުގެ އިންޓެންޝަންގެ މައްސަލައެއް މިއުޅެނީ. އެކަން ކުރެވޭނީ އަޅުމެން އެންމެން އެކައްޗެއް ކިޔައިގެން އެއް ވިސްނުމަކަށް ގޮސްގެން ކަމަށް ވާތީ އަޅުގަނޑު އެ މަސައްކަތް މަޖިލިސް ތެރެއިން އިރާދަކުރެއްވިޔާ ކުރާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ދެން މިއޮތީ ފަހުބަސް ވިދާޅުވުން. ފަހުބަސް ވިދާޅުވާން ދޮޅު މިނެޓްގެ ފުރުސަތެއް އަރުވާނަން. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ބަހުސްގަ ވަރަށް ބޮޑަށް އަލިއަޅުވާލަން ބޭނުންވާ އެއް ކަންތައް، ހއ. އިހަވަންދޫއަކީ ހާއްސަކޮށް މަސްވެރި ރަށެއް. އިހަވަންދޫ މަސްވެރިން މަސް ބާނައިގެން މަސް ކިރުމަށްޓަކާ ދެދުވަހު ދުއްވާ ދެފަހަރަށް އައިސް އަޅައިގެން އެ ބާނާ މަސް މި ކިރަނީ 20 ރުފިޔާ ނޫނީ އެހާވަރުގެ އަގެއްގަ. އަޅުމެން އިހަވަންދޫ ރައްޔިތުންނަކަށް އެ އަގެއް އެ ހިސާބަކުން ނުލިބޭ. ސަބަބަކީ ތެލަށް ކުރާ ހަރަދާ އައިސް އަޅަން އެދާ ހަރަދަކީ އަޅުމެން އޭގެން ކަނޑާން ޖެހޭ ހަރަދު. އެމީހުން އެ މަސް ކިރާފަ ކަނޑަށް މި ނުކުމެވެނީ އިތުރު 5 ދުވަސް ހޭދަކޮށްފަ. އެހެންކަމުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަޖިލީހަށް ފުރަތަމަވެސް ހުށަހަޅާނެ ގާނޫނަކީ މަސްވެރިކަމާބެހޭ ގާނޫނެއް. އަޅުގަނޑު މި ވިސްނަނީ ތިން އަތޮޅުން ތިން އަތޮޅުން މަސް ކިރޭނެ އިންތިޒާމް ހަމަޖެހިފަ ހުރުން. އިރާދަކުރެއްވިއްޔާ އެކަން އިހަވަންދޫ ރައްޔިތުންނަށް ފަހިވެގެން ދާނެ. ދެން އަޅުގަނޑު ބުނެލަން ބޭނުން، ރާއްޖެ މިހާރު މިދަނީ މުޅިން އެހެން ދިމާލަކަށް. އާކޮޅަށް އަނބުރާލާފަ މިހާރު މިއޮތީ. ރާއްޖެ މިދަނީ އަނެއްކާވެސް މަރުކަޒީ ތަރައްގީއާ ދިމާލަށް. އިނގިލި ކަނޑައިގެން ދިޔާމަ އެއީ އެތަނުން އެ އަންނަނީ ލޭތޯ ބަލަން ވެސް މާލެ އަންނަން ޖެހޭ ހިސާބަށް އަޅުމެންގެ ސަރުކާރުގެ މިސްރާބު މިހާރު މިއޮތީ ގޮސް. އަޅުމެންގެ ރަށްތަކަށް އެ ލިބުނު އުފާވެރިކަމާ ހިނިތުންވުން އެދަނީ އަނެއްކާވެސް ފަނޑުކޮށްލަމުން. އަހަރަކު އެއްފަހަރު އާއިލާ ބައްދަލުވާ އަޅުމެންގެ ޒުވާނުން ރަށްރަށުން ވަޒީފާ ހަމަޖައްސާ ދިނުމަކީ އެއީ ސަރުކާރަށް ބޮޑު ބުރައަކަށްވެ، އެއީ އަޅުގަނޑު ކުރީ ސަރުކާރުން ކުރި ގޯސް ކަމެއް ގޮތުގަ މިހާރު އެދަނީ ދައްކަމުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވާޖިބަކަށް ވާނީ ލާމަރުކަޒީ ތަރައްގީ ފަނޑުވިޔަ ނުދީ، ތިޔަ ބޭފުޅުންގެ މޫނުމަތިން ހިނިތުންވުން ފިލާ ދިޔަ ނުދިނުން. އަޅުގަނޑަކީ އެއް ނަންބަރު. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ވޯޓަކީ ގެއްލިގެން ދާނެ ވޯޓެއް ކަމުގަ ނުވާނެ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އިހަވަންދޫ ދާއިރާގެ ބަހުސް މި ނިމުނީ. މި ބަހުސްގަ ބައިވެރިވަޑައިގަތުމަށް ކެންޑިޑޭޓް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ބަހުސް ބައްލަވަން މި މާލަމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ މި މާލަމުގަ ތިއްބެވި ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޓީވީއާ ރޭޑިއޯއިން މި ބަހުސް ބައްލަވާ އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދެން މިއަދު އޮންނާނީ ދިއްދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިއަދު ހަވީރު 4 ޖަހާއިރު. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.